ครับ เอาบ่นำไปบ่ ไอ้ไส ลุงออกไปกกตูมบางอย่างเนี่ย มันไปหยัง นิกกี้ไปกัดซาวบาท เอ้า เพิ่นว่าขันไปสินำกันนำ แต่หม่องใด หลังใดบ่ฮู้กัน มันไปผู้ใด ไปกับแม่มาต่อย ไปกับแม่มาต่อยตอนนี้ สองคน ลุงจิมมี่ไปนำ ลุงจิมมี่ขึ้นรถส่วนตัวไป แต่ว่าเห็นหลังใดบ่นี่ ก็บ่ฮู้กัน อยู่กกตูมนี่ไหม ไปผูกแขนเขา มันไผสิตามไปก็ตามไป มันบ่รู้จักแล้ว เพิ่นไปบางอย่างนี่ไหม บ่ ไปบางอย่างนี่ ออกไปบางอย่างนี่ นั่นน่ะ เป็นไง สบายดีเนาะ ครับ สบายดี เอฟซีถามหาอยู่ จ่าเอ็มมาไหม จ่าเอ็มมาไหม จ่าเอ็มมาแล้วครับทุกคนครับ ถึงแล้ว เดินทาง ป้าอยู่บ้านใช่ปะ ป้าก็ไปด้วย อ๋อ ไม่มีคนอยู่บ้าน ป้าก็ไปด้วยนะครับ ไปหมดเลยนะฮะ ออกไปเมื่อกี้เนี่ย ต้องถามเนี่ย ถามคุณพอลลี่เมื่อกี้ แกนั่งอยู่ แกไปแล้ว แกไปแล้ว ว่าบ้านหลังไหน เอ้า ไอ้พงษ์คือบ่ได้ไป นี่ครับ บ้านลุงนะครับ นี่ครับ ได้ยังกินเนี่ย ทะเบียนได้เลย ได้ยังกินเนี่ย ยังเลยครับ ยังครับ ขนม มีขนม อ๋อ มุมมืดนะครับ บ่าวเมฆแล้วก็บ่าววิวัฒน์ ลุงเพิ่งไปแล้ว จ่าเอ็มเพิ่งมาฮะ บ่ โอ้ย ลุงเพิ่งไปจากกกตูม นิกกี้ เอาอีกแล้วเหรอ ฮะ แพ้เดิม แพ้เดิม เจ้าเดิมบ่ บ่ เจ้าเดิมมันแล้วที่เราไปผูกแขนคือ เจ้านั่นละ โอ้ ฮู้จักเฮือนอยู่หั่นน่ะ นั่นน่ะ ไปตามแล้วเนี่ย เพิ่งไป เพิ่งมีไป กวนไอ้พงษ์ก่อน ครับ สวัสดีครับ เอา คือว่าไป คือว่าไป เอาตามไปตอนนี้ยังทัน ไป เอารถมา เอ้า คือว่าไป ขับรถไปตอนนี้ยังทัน เพิ่งกลับ ยังกินเลย เพิ่งกลับเมื่อวานครับ จ่าเอ็มมาแล้ววันนี้ เอ้า ผู้ใดกลับเมื่อวาน เจ้า เจ้า แล้ว เลย บ่แม่นบ่ คือหาแต่จับมือสองมือนี่ โอ้ย อาทิตย์หนึ่งแล้ว อันนี้วันหยังนะ อันนี้ พอโทรหาอยู่ ฝนตกอยู่บ่ บ่ บ่ปานใด อันนี้วันหยัง วันศุกร์ วันศุกร์ มันโมงเจ้าวัดสูตรมากเนาะ ที่มันเร็ว เลยโทรหาเลย ผมถามอยู่ในไลฟ์สดอยู่เด้อ บ่ได้อ่านหรอกมั้ง อัน บ่เป็นหยัง บ่เป็นหยัง เมื่อวานที่ผมยังลาแล้วจ่าเอ็มอยู่ มาตะลง โอ้ มันไปบ้านไอ้พี่นั่นน่ะเนาะ ไปอยู่บ่ ไปรถมา มาเร็ว ยังทันอยู่ได้นี่ ไปเฝ้าร้าน มาต่อย แม่ไปแล้วเหรอวะ ไปอยู่บ่ แม่ไปแล้ว ได้ยังไปก็ไป มันก็สิบ่โดนหรอกมั้ง เนาะ เราถามมันอยู่บ้านนี่แหละ เจ้าก็ไปถ่ายขอบถ่ายคลิปผมด้วย ถามมันอยู่บ้านก็ได้ ถ่ายอยู่บ้านเนาะ ถ่ายได้บ่นี่ ถ่ายได้ ถ่ายได้ จะพาไป มีเรื่องสิถามอยู่ มีเรื่องสิถามอยู่ดิ ประเด็นว่า ประเด็น งด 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 งดประเด็น งด อ๋อ บ่บอก บ่บอก เอาบ่เว้าเนาะ เดี๋ยวมัน เพราะว่าเดี๋ยวมัน โอเค โอเค สิยังแล้วมีตัวสิถามด้วย เอาไปถาม เอามาไปยังเนี่ย มาตอนไหน มาน้องคันเนี่ย มาแล้ว พากันคุยกับแมวต่อยอยู่ ใจบ่มาเนาะ เฮ้ย บ่มาจังไดเนาะ สายบิวบ่มาบ่ได้ สายบิว ต้องบิว ต้องบิว อ่ะ ให้ไปคุยกันเนาะ เราได้รับกล่องหยัง คือบอกกล่องบักใหญ่ 10 กิโลมันนี่แหม เขาส่งให้ของขวัญวันเกิดมาให้ บ่ เอฟซี อาหารทะเลแบบสุ่มไหม โอ้ อาหารทะเลแบบสุ่ม คือแบบ นี่มันกำลังฮิต แล้วแต่ดวงอ่ะ บ่ กำลังฮิตเลย เขาเลือกบ่ได้ เจ้าสิได้เปลือกหอยก็แล้วแต่เจ้า บางทีก็มีแจ็คพอตอะไรเห็นเขาบอก ชุดละ 600 มั้ง เขาสั่งมา อารัสก้ามาถึงตัว มาเตยเอาไปไว้ก่อน เดี๋ยวแม่มานี่ก่อน บรรยากาศที่กกอกนะครับ ไปพูดสิเลย ไว้ยังไง ตอนนี้จ่าเอ็มก็เพิ่งมาถึงนะครับผม เพราะว่ากลับวันเดียวนะครับผมนะ จากที่คนดูคลิปผมเมื่อวาน ลาแล้วจ่าเอ็มนะครับ วันนี้ ใส่เสื้อสีใด ฮะ เสื้อสีใดมื้อนี้ ผมจำบ่ได้หรอก นี่ หาแต่ก้อยนะ ลงพร้อมกันกับคนอื่นบ่ทัน เดี๋ยวลงพร้อมกันนะ ช่างพงกำลังปวดหัวครับตอนนี้ หัวข้อไหนก็เหลือง ช่างพงบอก อินเหลืองดีป่ะ มันบ่ขึ้น ประมวลซ่าป่ะ นิกกี้ โอเคครับ สำหรับคลิปนี้เดี๋ยวผมขอจบไว้เพียงเท่านี้ก่อนนะครับผม ฝากกดไลค์กดแชร์ช่องโกโกไลฟ์และกัปตันดัมซิ่งด้วยนะครับ บ๊ายบาย ฝนตกดีบ่อ้าย ตกดี บ่ แห้งดีขึ้นบ้าน นี่ครับ บรรยากาศที่กกอกนะครับ ดูปู่ปาริจิตนะครับ ลุงไปผูกแขนเนาะ เมื่อกี้ลุงไปผูกแขนนะครับ ลุงไปผูกแขนของพี่คนที่โดนนิกกัดวันนั้นนะครับ บรรยากาศดีนะครับ นี่ครับ บรรยากาศล่าสุดที่หน้าบ้านลุง ฮะ เดี๋ยวครับพี่แอนครับ รายงานตัวกับเสพงก่อนนะ ต้องไปก่อน บรรยากาศที่หน้าบ้านนะครับ ลุงกับป้าไม่อยู่บ้าน เราเดินไปดู โอ้ ดอกต้นไม้สวยนะครับ นี่อยู่หน้าบ้าน โอ้ สุขสันต์วันเกิดลุงพลนะครับ เป็นป้ายไวนิลนะครับ จากพี่นัทแล้วก็พี่จิมมี่นะครับ 7 สิงหา ถึงบ้านแล้วนะครับ มาถึงบ้านลุงแล้วตอนนี้ โอเคนะครับ บรรยากาศประมาณนี้เนาะ เดี๋ยวก็รอลุงกลับมานะครับ รอลุงกลับมา ไฟเผาอะไรนะครับ ควันกลุ่มใหญ่นะครับ ควันกลุ่มใหญ่อยู่ พงษ์ พงษ์ บิ้วแม่ บิ้วแม่ ควันอะไรนี่พงษ์ ช่างพงษ์ ช่างพงษ์ เกิดอะไรขึ้นนี่ ควันอะไรนี่ ปรากฏการณ์อะไรหรือเปล่าครับ นะครับทุกท่าน ปรากฏการณ์อะไรเนี่ย เกิดอะไรขึ้นนะครับ ที่บ้านต้นฮักนะครับ หลังบ้านต้นฮัก ไฟลอยขึ้นมาเลยนะครับ ไฟลอยขึ้น โอ้ย บ้านต้นฮักนะ เป็นอะไร เป็นอะไร เฮ้ย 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 มันเกิดอะไรขึ้น บนบ้านต้นฮัก เอาผู้ใดนอนอยู่อย่างเงี้ยนะ เฮ้ย เฮ้ย มีคนอยู่ข้างบนครับ มีคนอยู่ข้างบน โอเคครับ คลิปนี้ลาไปก่อนนะครับ สวัสดีครับ